సిటీ ఇండియా న్యూస్ తెలుగు ఇది చీకటి వెలుగు మహబూబ్ నగర్ జిల్లాలో నిత్యం జరిగే వార్తా శ్రవంతిని మీకు సమర్పిస్తున్న వారు బాసిట్ జ్యువెలర్స్ అండ్ వెడ్డింగ్ మాల్ ఇంటిలిపాదికి అన్ని రకాల వేడుకలకు వివాహాలకు శుభకార్యాలకు పండగలకు వివిధ రకాల డిజైనర్ దుస్తులు మరియు అన్ని రకాల లేటెస్ట్ జ్యువెలరీ కలెక్షన్స్ ను మీకు ఒకే చోట అందిస్తున్న సరికొత్త వస్త్ర ప్రపంచాలయం బాసిట్ జ్యువెలర్స్ అండ్ వెడ్డింగ్ మాల్ నమస్తే ఉమ్మడి జిల్లా వార్తలకు స్వాగతం నేను యమున మహబూబ్ నగర్ మున్సిపల్ పరిధిలోని హబీబ్ నగర్ 26వ వార్డులో ప్రజలకు త్రాగునీరు లేక సమస్యలను తీవ్రంగా ఎదుర్కొంటున్నారు ప్రతిరోజు త్రాగునీరు అందిస్తున్నట్లు మున్సిపల్ విభాగం పేర్కొంది అయితే 3 లేదా 4 రోజులకు ఒకసారి నీరు వస్తుందని సరిపోని అరగంటకు మాత్రమే నీరు సరఫరా అవుతుందని స్థానికులు అంటున్నారు వారు ఈ ప్రాంతంలో విసుగు చెందుతున్నారు కానీ వారు కూడా విసుగు చెందుతున్నారు స్థానిక కౌన్సిలర్ లేదా సంబంధిత అధికారులు దీనిపై దృష్టి పెట్టడం లేదని ప్రజలు ఫిర్యాదు చేస్తున్నారు ఇది ప్రజలకు చాలా సమస్యలను కలిగిస్తుంది मेरा नाम अब्दुल खादर है हबीब नगर से बात कर रहा हूँ 26 नंबर वार्ड से दो तीन महीने हुआ म्यूनसिपलिटी का जो बोर बना बोले तो काउंसलर भी नहीं बना रहे कोई लीडर भी आके भी नहीं बना रहा काउंसलर को बोले तो 7 लाख रुपए 8 लाख रुपए खर्चा है वो नहीं बनाते बोल के बोल रहे जो भी मीठा पानी आ रहा वो भी 3 दिन को 4 दिन को आ रहा वो भी हरा पानी आ रहा पुराना बोर जो रहता बोरिंग का पानी वो जैसा भी कलर है वैसे हिसाब से आ रहा वो पानी लेके क्या करना मीठा पानी भी सही नहीं आ रहा अब जो भी है खारा पानी हमारे को 24 आवर्स बोर सही रहे तो मीठा पानी का भी ज़्यादा भी यूज़ नहीं होता हमारे मीठा पानी का आ रहा मगर 3 दिन को 4 दिन को आ रहा वो भी सही नहीं आ रहा कलर चेंज होके आ रहा पानी वो खेतों में पानी जो रहता वो वंड जैसा आता वैसा आ रहा पानी जो भी है हमारे को ये महिला कंप्लेंट करें काउंसलर को बोले बोलने के बाद भी म्यूनसिपालिटी से क्या बोले 7 लाख रुपए 8 लाख रुपए होता खर्चा वो नहीं बना रहे बोल के बोले हमारे को जो खार महिला में जो खारा पानी जितना यूज होता मीठा पानी उतना यूज नहीं होता मीठा पानी का क्या आजकल जो भी है फिल्टर पानी पी रहे मीठा खारा पानी रहे तो फिल्टर पानी के यूज कर लेते हम लोग जो भी बगरेता का पानी आ रहा वो होता कलिस पानी आ रहा वंड पानी आ रहा हम कैसा का तकलीफ करेंगे काउंसलर को बोल तो पानी भी नहीं आ रहा वो भी 1 घंटा 40 मिनट जो पानी छोड़ने वाले को पूछो तो उनके क्या बोला हमारे काट रहा है भाई 40 मिनट से ज़्यादा पानी नहीं छोड़ते 40 मिनट में कितने भी घर आए भल्लो बोल को बोल रहा हम लोग अब चार किराएदार हैं चार रूमा में कितना आधा आधा घंटा लगा था अभी 2 घंटे पानी होना एक एक घंटे में आधा आधा घंटे में कितने घर में कितने भरे थे 2 बैरल 3 बैरल पानी होता हमारे पानी का बहुत तकलीफ हो रहा मैं इतला कर रहा हूँ ये पानी की जितना भी है हो गया काउंसलर साहब से हमें ये कर रहे हैं जाके म्यूनसिपालिटी में बात करके पानी की हमारे बहुत मुश्किल हो रही पानी का इंतजाम करिए बोल के हम कोशिश कर रहे हैं हाँ मोहम्मद जलील पाशा मेरा मैंने काटा कि हबीब नगर में रहता हूँ 26वें वार्ड में जो भी पानी आ रहा है गंदा पानी आ रहा है बरीक आ रहा है मोटर लगाते भी पानी नहीं आ रहा
और सोच सोच के दिमाग खराब हो रहा है। बोर भी नहीं है, खारा पानी सही नहीं है। पानी आ रहा है, मरकी छोड़ रहे हैं, आधा घंटा छोड़ रहे हैं, वो पानी भी सही नहीं आ रहा, बरीक आ रहा और गंदा पानी आ रहा। 8-10 दिन से तो पूरा गंदा पानी आ रहा, कैसा पीते कैसा रहते, पीने के पानी की सहूलत नहीं है। काउंसलर साहब को बोला तो उन्होंने ऐसा बोले आता बोलते आ रहा, 2 दिन को एक बार आ रहा, और बरीक आ रहा मर्गी बरीक आ रहा है, पानी सही नहीं है, पूरा गंदा पानी है, सही इस्तेमाल नहीं हो रहा, पानी सही साफ नहीं आ रहा, और पहले बीमारियां हैं, पानी सही नहीं आ रहा, क्या करेंगे। आधा घंटा छोड़े तो कौन पकड़ लेता कौन नहीं, और म्यूनसिपालिटी वाले बोले तो आधा घंटा छोड़ो बोले, 40 मिनट ही छोड़ो बोले, हमारे क्या भी नहीं मालूम। बोलो काउंसलर साहब को पूछो, बोलते काउंसलर साहब बोला तो मैं बोल रहा हूँ उन्हें छोड़ रहे हैं, बोलते हैं आप किसको बोल लेना ये बात, मजबूरी ज़िंदगी तो गुजार रहे हैं, बहुत परेशान है हालत पानी के, पानी सवाल टाइम पे नहीं आ रहा, बरीक आ रहा। निसार खान है, मेरा नाम निसार खान है, वार्ड नंबर 26 से बात कर रहा हूँ मैं। पानी की बहुत बड़ी किल्लत है हमारे पास, और 4 दिन में एक मरतबा बंद पानी, मैला पानी, वो कीड़े भरे कीड़े वाला पानी आ रहा, और पानी की जल्द से जल्द सहूलत करना चाहिए हमारे को। कौंसलर साहब से गुजारिश है, म्यूनसिपालिटी से भी गुजारिश है, वो लोग हमारे वास्ते अच्छा पानी का इंतज़ाम करना। और दूसरी बात, पानी ये रोज़ाना डेली छोड़ना, 4 दिन में एक मरतबा, 5 दिन में एक मरतबा, ऐसा नहीं। और बरीक आ रहा, मोटर लगाते पर भी पानी अंदर ऊपर नहीं आ रहा, नीचे घरों से भरना पड़ रहा हमारे को, उस वास्ते हमारे को बहुत तकलीफ है। और हमारे वास्ते डेली छोड़ना, 1-2 घंटे डेली हमारे वास्ते छोड़ना पानी, अगर 3-4 दिन में छोड़ेंगे तो हमारा पानी बचना होता, अब हम लोग इधर सुधर से भरना पड़ता, कारोबार ख़राब कर लेंगे, हम लोग इधर सुधर फिरना होता, हमारे से नहीं होता। कौंसलर साहब से गुजारिश है पानी का इंतजाम कुछ करके दिए हमारे। నిమ్మ భావిగడ్డ 19 వార్డు కౌన్సిలర్ ఇఫ్తికర్ అడ్వకేట్ నివాసంలో జచ్చల్ల మున్సిపాలిటీ తెరాస కౌన్సిలర్లందరికీ సన్మాన కార్యక్రమాన్ని నిర్వహించారు. కార్యక్రమంలో తెరాస సీనియర్ నాయకులు సంగీత నాటక అకాడమీ చైర్మన్ బద్మి శివకుమార్, మార్కెట్ కమిటీ చైర్మన్ కె లక్ష్మయ్య, సింగిల్ విండో చైర్మన్ గౌడ్, మార్కెట్ కమిటీ మాజీ చైర్మన్ పిట్టల మురళీ మాలిక్, షాకీర్ హఫీజ్ ఉర్ రెహ్మాన్ పాల్గొన్నారు. बच्चा ले रहा हूँ, నందా వనపర్తి జిల్లాలోని భూ కబ్జాలపై విచారణ చేపట్టి అక్రమదారులపై మరియు వారికి సహకరించిన అధికారులపై చర్యలు తీసుకోవాలని బీసీ సంక్షేమ సంఘం రాష్ట్ర ప్రధాన కార్యదర్శి రాచాల యుగేందర్ గౌడ్, తెలంగాణ ప్రభుత్వ ప్రధాన కార్యదర్శి సోమేష్ కుమార్ను కలిసి వినతి పత్రాన్ని అందజేశారు. అనంతరం ఆయన మీడియాతో మాట్లాడుతూ వనపర్తి జిల్లాలో భూ కబ్జాలు ఎక్కువయ్యాయని, వనపర్తి నడిబొడ్డున దేవాదాయ భూమి మరియు పెబ్బేర్ సంతకు సంబంధించిన భూమి కూడా ఆక్రమణకు గురైందని, దీనిపై ఎన్నోసార్లు జిల్లా ఉన్నతాధికారుల దృష్టికి తీసుకెళ్లిన ప్రయోజనం లేకుండా పోయిందని ఆవేదన వ్యక్తం చేశారు. సమాచార హక్కు చట్టం ద్వారా తాజాగా ఇంకొకటి వెలుగులోకి వచ్చిందన్నారు. ప్రజా ప్రతినిధులుగా ఎన్నికైన వాళ్ళు మొత్తం ఈరోజు కబ్జా చేసినటువంటి పరిస్థితి దృశ్యం. మరి తాజాగా మొన్నటికి మొన్న దేవాలయం భూమి ఆక్రమణ చేశారు ప్రభు వనపర్తి నడిబొడ్డున. పెబ్బేరు సంత భూమి కూడా ఆక్రమణకు గురని, దానిపైన కూడా ఎలాంటి విచారణ నిర్వహించలేదు ప్రభుత్వం. మరి ఇంకొకటి, వనపర్తి పట్టణంలోని శ్రీనివాస్పూర్ వెళ్ళే దారిలో 45వ సర్వే నెంబర్లో దాదాపు 2 ఎకరాల 28 గుంటలు కూడా
ఈరోజు ప్రభుత్వ భూమి కబ్జా గురైంది. మరి దీనిపైన రెవెన్యూ అధికారులకు సమాచారాకు చట్టం ధరిస్తే అది ప్రభుత్వ భూమి అని నిరూపిస్తున్నారు. మళ్ళీ రిజిస్ట్రేషన్లు చూపిస్తేనేమో ఈరోజు 65 మంది పేర్ల మీద డాక్యుమెంట్ అయిన పరిస్థితి ఈరోజు చూసాం. అనేక వార్తా కథనాలు కూడా ఈరోజు జిల్లాలో రావడం జరిగింది. ఏం కలెక్టర్ గారు స్పందించరు, రెవెన్యూ అధికారులు ఏం స్పందించరు. ఇక్కడ చూసాం మనం, ఇవన్నీ కూడా రిజిస్ట్రేషన్ అయినాయి, 65 మంది పేరున రిజిస్ట్రేషన్ అయినాయి మొత్తం. మళ్ళీ రెవెన్యూ ఆఫీసర్లు ఏమని ఇచ్చిండ్రు, ఆ భూమి అంతా ఖాళీగానే ఉందని చెప్పి ఈరోజు మొత్తం కూడా వాళ్ళు ఏం లేదని చెప్పి మొత్తం. అంటే ఎవరిది కరెక్టు, మళ్ళీ ఎందుకు సర్వే చేస్తలేరు? ప్రభుత్వ భూమి ఖాళీ ఉన్నప్పుడు తహసీల్దార్ గారు కానీ, ఆర్డీఓ కానీ, మళ్ళీ కలెక్టర్ గారు కానీ ప్రభుత్వ భూమిని ఎందుకు హద్దులు పాతలేరు? ఎందుకంటే పక్కలో ఉన్నటువంటి 197 సర్వే నెంబర్ల ఈ సర్వే నెంబర్ల చూపి ఆ ప్లాట్లు కూడా అన్ని అమ్మిన పరిస్థితి ఈరోజు చూసాం. మరి ఆ 197 ఒరిజినల్ బాధితులు కూడా ఈరోజు ఇబ్బందుల్లో ఉన్నారు. కాబట్టి మేము ఒకటే చెప్తా ఉన్నాం, బాధితులు కూడా ఎన్నోసార్లు రెవెన్యూ అధికారులు చుట్టుకోయినరు, కలెక్టర్ దగ్గర ఉండు, ఎటువంటి ప్రయోజనం లేనందుకు ఈరోజు విధి లేని పరిస్థితుల్లో ఈరోజు రాష్ట్ర ప్రభుత్వ ప్రధాన కార్యదర్శి సోమేష్ కుమార్ గారి దృష్టికి తీసుకొచ్చినాం. మళ్ళీ దీనికి స్పందించిన సిఎస్ గారు కూడా వెంటనే దీనిపైన త్వరితగతిన విచారణ జరిపి సర్వే చేయించి బాధ్యులైన అధికారులపై చర్యలు తీసుకోవడంతో పాటు ఈ యొక్క ప్రభుత్వ భూమిని కూడా కాపాడుకుంటామని చెప్పి ఆయన తెలియజేయడం జరిగింది. మళ్ళీ ఈ సందర్భంగా నేను ఒకటే చెప్తా ఉన్నాం, మొన్నటికి మొన్న సాక్షాత్తు రాష్ట్ర లెటర్ రాసిందని చెప్పి ఈరోజు అయితే మిన్న భర్తరావు చేసిన సంగతి చూసాం. మళ్ళీ ఉన్నపర్తి జిల్లాలో ఉన్నటువంటి నాయకులు ఎన్నో కబ్జాలు చేశారు, ఎన్నో ఆరోపణలు వచ్చినాయి, వాటి మీద ఎన్నిసార్లు పేపర్లో వచ్చినా, టీవీల్లో కథనాలు వచ్చినా, ఒక ఛానల్ అయితే వరుస కథనాలు ప్రసారిస్తే కూడా ఎటువంటి చర్య తీసుకోలేదు. మరి దీనిపైన అందరికీ ఒకటే న్యాయం ఉండాలి, అందరికీ ఒకటే విధంగా చట్టాన్ని అమలు చేయాలని చెప్పి మేము ప్రభుత్వాన్ని కోరుతా ఉన్నాం. మళ్ళీ ఇదే విధంగా ఒక బీసీ సంక్షేమ సంఘంగా, ఒక ప్రజా సంఘంగా కూడా ఈరోజు మేము ఇచ్చినాం కాబట్టి ఒక రైతు ఇచ్చిన మీద ఏ విధంగా అయితే ఫిర్యాదును స్వీకరించి విచారణ చేశారో, మళ్ళీ ఈరోజు ప్రజా సంఘంగా మేము ఇచ్చిన దానిపైన కూడా విచారణ చేసి ఈరోజు బాధితులకు న్యాయం చేయడంతో పాటు దీనికి కారణమైనటువంటి కబ్జాదారులకు అండగా నిలుస్తున్నటువంటి జిల్లా అధికారులను కానీ, మండలాధికారులు కానీ చర్యలు తీసుకొని భవిష్యత్తులో ఏ అధికారి కూడా మళ్ళీ ఇటువంటి తప్పులకు కూడా పాల్పడకుండా చేయాలని చెప్పి మేము ప్రభుత్వాన్ని కోరుతా ఉన్నాం. మహబూబ్ నగర్ గద్వాల జిల్లా ప్రధాన ప్రభుత్వ ఆసుపత్రులలో వైద్య పరీక్ష కేంద్రాలను కేటాయించినందుకు రాష్ట్ర గౌరవ ముఖ్యమంత్రి కల్వకుంట్ల చంద్రశేఖరరావుకి రాష్ట్ర అమకారి క్రీడా పర్యాటక సాంస్కృతిక శాఖ మంత్రి వి శ్రీనివాస్ గౌడ్ కృతజ్ఞతలు తెలిపారు. ప్రజలకు వైద్యాన్ని అందించడం అంటే కేవలం డాక్టర్లు మందులు సూదులు ఇవ్వడం మాత్రమే కాదని, వైద్య పరీక్షలు కూడా అత్యంత ప్రాధాన్యత అంశంగా సీఎం కేసీఆర్ గారు భావించి అన్ని రకాల వైద్య పరీక్షలను పేద ప్రజలకు ఉచితంగా అందించాలనే ఏకైక లక్ష్యంగా రాష్ట్ర వ్యాప్తంగా 19 జిల్లా కేంద్రాలలో డయాగ్నోసిస్ సెంటర్లను ప్రారంభిస్తున్నందుకు సీఎం కేసీఆర్ కి మంత్రి కృతజ్ఞతలు తెలిపారు. ముఖ్యమంత్రి కేసీఆర్ గారు వైద్య రంగంలో బాబునాడు మెడికల్ కాలేజీ ఇవ్వడమే కాకుండా బాబునాడు హాస్పిటల్ను అనేక రకాలుగా తీర్చిదిద్దడంలో, ముఖ్యంగా కోవిడ్ వచ్చినప్పుడు మరి అనేక రకాల టెస్టులు ఆర్టీపీసీఆర్ మొదలుకుంటే అనేక యంత్రాలను కొనుగోలు చేసి దాదాపు 500 బెడ్డెడ్ ఆక్సిజన్, మరి 65 వెంటిలేటర్లతో హైదరాబాద్కు పోయే పని లేకుండా మహబూబ్నగర్లోనే వైద్యం చేసినట్టు ముఖ్యమంత్రిగా చేయడం జరిగింది. మరి ఈరోజు మళ్ళీ కొత్తగా ఉమ్మడి మహబూబ్నగర్ జిల్లాలో మహబూబ్నగర్కు ఒక డయాగ్నోస్టిక్ సెంటర్ ఇచ్చినందుకు మహబూబ్నగర్ గద్వాలకు వారికి మనస్ఫూర్తి కృతజ్ఞతలు. పేషెంట్లు చాలా వరకు కూడా డాక్టర్ కన్నా ఎక్కువ డయాగ్నోస్టిక్ మీదనే ఆధారపడ్డారు. డాక్టర్ ట్రీట్మెంట్ కూడా ఏ రోగం వచ్చిందని చెప్పడానికి కూడా డయాగ్నోస్టిక్ మీద ఆధారపడి ఉంటుంది. మరి చాలామంది డాక్టర్కి వెళ్ళినప్పుడు 10-20 రకాల టెస్ట్లు రాయడం జరుగుతుంది. డాక్టర్ ఫీజు కానీ ఎక్కువ ఈ డయాగ్నోస్టిక్కి ఖర్చు ఎక్కువయ్యేది. కనుక మరి పేదవాళ్ళు మామూలుగా టెస్టులు చేసుకోకుండా మోటు వైద్యంతో చాలామంది గడుపుతా ఉన్నారని చెప్పి ముఖ్యమంత్రి దృష్టికి వచ్చి మరి రాష్ట్ర వ్యాప్తంగా దాదాపు 19 కేంద్రాలు ఏర్పాటు చేయడం జరిగింది. మహబూబ్నగర్లో ఉమ్మడి మహబూబ్నగర్ జిల్లాకు హెడ్ క్వార్టర్లో గద్వాలకు ఇచ్చినందుకు వారి కృతజ్ఞతలు. త్వరలోనే అందుబాటులో వస్తాయి. ఇక్కడ 57 టెస్టులకు సంబంధించినటువంటి అన్ని రకాల 2D ఎక్కువ నుంచి మొదలుకుంటే షుగర్ టెస్ట్ మొదలుకుంటే అనేక రకాల సిటీ స్కాన్ నుంచి అన్ని రకాల సంబంధించినటువంటి అత్యాధునికమైనటువంటి యంత్రాలతో మరి ఒక గొప్ప ఆలోచనతో మహబూబ్నగర్ హాస్పిటల్లో డయాగ్నోస్టిక్ సెంటర్ను మహబూబ్నగర్ హాస్పిటల్ ఏర్పాటు చేస్తున్నందుకు మరొకసారి ముఖ్యమంత్రి గారి కృతజ్ఞతలు. ఖచ్చితంగా ఈ మహబూబ్నగర్ జిల్లా ప్రజలకు చాలా మేలు జరుగుతాయి.
ఆ యంత్రాలు ఆధునిక యంత్రాలు కూడా ఇమ్మీడియట్గా ఒక గంటకు 400 నుంచి 800 రిపోర్ట్ ఇచ్చేటట్లు, అవి కూడా హై టెక్నాలజీలో ఉన్నటువంటి యంత్రాలు కూడా కొనుగోలు చేస్తున్నారు. రేడియాలజిస్టులు కానీ ప్యాథాలజిస్టులు కానీ మైక్రోబయాలజిస్టులు కానీ రకరకాల వాళ్ళని కూడా ఇమ్మీడియట్గా అపాయింట్ చేసి ఇవన్నీ అందుబాటులోకి తెస్తానని చెప్పి ముఖ్యమంత్రి గారు మరి తెలియజేసినందుకు వారికి హృదయపూర్వకమైనటువంటి కృతజ్ఞతలు. త్వరలోనే ఇవి అందుబాటులో తీసుకొస్తాం. సోమవారం నుంచి ప్రారంభించుకొని వాటిని వీలైతే తొందరలో పూర్తి స్థాయిలో కార్పొరేట్ హాస్పిటల్కు ధీటుగా, కార్పొరేట్ హాస్పిటల్లో ఉన్నటువంటి డయాగ్నోస్ సెంటర్ ధీటుగా మహబూబ్నగర్ హాస్పిటల్లో ఉన్నటువంటి డయాగ్నోస్ సెంటర్ని తీర్చిదిద్దుతామని చెప్పి ముఖ్యమంత్రి గారికి థ్యాంక్స్, కృతజ్ఞతలు. కరోనా రోజు రోజుకు తగ్గుముఖం పడుతుంది. ఈ నేపథ్యంలో ఉమ్మడి మహబూబ్ నగర్ జిల్లాలో శనివారం 384 కరోనా కేసులు నమోదయ్యాయి. చికిత్స పొందుతూ 4 మృతి చెందారు. జోగులాంబ గద్వాల జిల్లాలో 2301 మంది కరోనా పాజిటివ్ పరీక్షలు నిర్వహించగా 81 మందికి పాజిటివ్ గా నిర్ధారణ అయింది. గద్వాలలోని కోవిడ్ వార్డులో చికిత్స పొందుతూ 3 మృతి చెందారు. వనపర్తి జిల్లాలో 1749 మందికి పరీక్షలు చేయగా 114 మందికి నిర్ధారణ అయింది. పాన్గల్ మండలం జమ్మాపూర్ గ్రామానికి చెందిన 65 వృద్ధురాలు జిల్లా కేంద్రంలోని ప్రభుత్వ ఐసోలేషన్ కేంద్రంలో చికిత్స పొందుతూ మృతి చెందింది. నాగర్ కర్నూలు జిల్లాలో 3834 పరీక్షలు చేయగా 73 మందికి కరోనా సోకినట్లు నిర్ధారణ అయింది. మహబూబ్ నగర్ జిల్లాలో 2646 మందికి పరీక్షలు నిర్వహించగా 83 కేసులు నమోదయ్యాయి. నారాయణపేట జిల్లాలో 1197 పరీక్షలు చేయగా 33 మందికి నిర్ధారణ అయింది. మరో వార్తా విశేషాలతో మళ్ళీ కలుసుకుందాం. అంతవరకు చూస్తూనే ఉండండి సిటీ ఇండియా న్యూస్. సిటీ ఇండియా న్యూస్ తెలుగు, ఇది చీకటి వెలుగు.